ప్రైజ్ ది లార్డ్. యేసుక్రీస్తు యొక్క ఐడెంటిటీని, ఆథెంటిక్ ఐడెంటిటీని తెలుసుకోవడానికి దేవుడు మనకి అనుగ్రహించినటువంటి 4 కోణాలు, 4 పర్స్పెక్టివ్స్, వాటినే మనం 4 సువార్తలు అని అంటూ ఉన్నాం. దేవుడు ఉపయోగించింది చరిత్రకారులను కాదు, జీవిత చరిత్రను రాసేవాళ్ళని కాదు, జర్నలిస్ట్ని కాదు, యేసుక్రీస్తుని వ్యక్తిగత జీవితంలో అనుభవించి సాక్ష్యంగా పంచుకున్నటువంటి సాక్ష్యాలు. ఈ 4 సాక్ష్యాలు, 4 సాక్ష్యము మానవుని యొక్క జీవితానికి సువార్తగా మారింది. అందుకనే 4 సువార్తికులు అని అన్నారు. అందులో 2 గురించి చూసాం ఇప్పటి వరకు. మత్తయి ప్రాథమికంగా యూదులకి యేసుక్రీస్తుని పరిచయం చేశాడు. క్రైస్ట్ ఆఫ్ ద స్క్రిప్చర్స్, యూదులకు ఉన్నటువంటి లేఖనాల్లో ఉన్నటువంటి ప్రవచనాలకు నెరవేర్పుగా యేసుక్రీస్తు ఈ లోకంలోకి వచ్చాడని పరిచయం చేశాడు. అబ్రహాం యొక్క సంతతిగా మోషే లాంటి వాడు యూదుల్లోంచి లేవనెత్తబడతాడుంది, అది యేసుక్రీస్తు అని. ఇక 3వది, దావీదు వంటి రాజు చిరకాలము దేవుని సింహాసనం మీద కూర్చొని ఉండేటువంటి వాడిని, యేసుక్రీస్తుని రాజులకు రాజుగా పరిచయం చేశాడు. ఇది మత్తయి. ఆ తర్వాత మార్కు సువార్త చూసాం. మార్కు సువార్త రాసినప్పుడు కూడా తనకి ప్రాథమికంగా విషయాలన్నీ అందించినటువంటి వ్యక్తి పేతురు అని చరిత్రలో చాలామంది ఒప్పుకుంటూ ఉంటారు. అయితే మార్కు ప్రాథమికంగా రోమీలకు రాశాడు. రోమీలకు క్రీస్తుని శ్రమపడేటువంటి వ్యక్తిగా చూపించాడు. సఫరింగ్ సేవియర్గా ఆయన్ని చూపించడానికి ప్రయత్నం చేశాడు. మత్తయి సువార్తలో ఫుల్ఫిల్మెంట్, నెరవేర్పు అనేది ప్రాథమికమైన పదమైతే, మార్కు సువార్తలో క్రాస్, సిలువ చాలా కేంద్రితమైనటువంటి అంశంగా చూస్తూ ఉంటాం. అయితే ఈరోజు మనం లూకా సువార్తను చూడబోతున్నాం. లూకా బైబిల్ రాసిన అందరిలో కూడా ప్రత్యేకమైనటువంటి వాడు. ఎందుకనంటే లూకా ఒక్కడే యూదుడు కానివాడు. అయినప్పటికి కూడా ఆయన రాసినటువంటి 2 గ్రంథాలు మనకి నూతన బంధంలో చేర్చబడ్డాయి. నూతన బంధంలో 260 అధ్యాయాలు ఉన్నాయి. అందుట్లో 52 అధ్యాయాలు, అంటే 20% లూకా రాసినవే. లూకా రాసినటువంటి ఈ 2 గ్రంథాల్లో 2 ఆరంభాలు మనకు కనబడతాయి. సువార్త యొక్క ఆరంభం, సంఘం యొక్క ఆరంభం. సువార్త ఆరంభం లూకా రాసిన సువార్తలో కనబడితే, సంఘం యొక్క ఆరంభం అపోస్తల కార్యాల్లో కనబడుతూ ఉంటుంది. కాబట్టి లూకా చాలా ప్రత్యేకమైనటువంటి వాడు. లూకా గురించి చాలా విషయాలు మనకి నూతన బంధంలో అపోస్తలుడైన పౌలు రాసినటువంటి పత్రికల్లో కనబడుతూ ఉంటాయి. మార్కు పేతురుతో ఎక్కువ సమయాన్ని గడిపినట్లయితే లూకా పౌలుతో ఎక్కువ సమయాన్ని గడిపాడు. పౌలు యొక్క అనుచరుల్లో ఒకడు అని చెప్పాలి. పౌలు యొక్క బృందంలో లూకా ఉన్నట్లు మనకు అర్థమవుతూ ఉంటుంది. లూకా ఒక వైద్యుడు. ఈ మాట మనకి కొలసీలు రాసిన పత్రిక 4వ అధ్యాయం 14వ వచనంలో మనకు కనబడుతూ ఉంటుంది. లూకా అన్యుడు అనేటువంటి మాట కొలసీలు రాసిన పత్రిక 4వ అధ్యాయం 11వ వచనం చదివితే మనకి అర్థమవుతుంది. లూకా చాలా మంచి క్రైస్తవుడు అని పౌలు కితాబిచ్చాడు. 1 కొరింథీ 8వ అధ్యాయం 18వ వచనంలో లూకా మంచి చరిత్రకారుడు. లూకా సువార్త ఎప్పుడు రాసుకుని ఉంటాడు? ఒకవేళ గనక మనము ఆలోచించినట్లయితే, పౌలు భక్తుడు కైసరియా అనేటువంటి ఊరిలో జైల్లో చాలా కాలం ఉండిపోయాడు. రమరమి 2 సంవత్సరాల వరకు. ఆ కాలంలో లూకా ఇంకేం చేసి ఉండేవాడు కాదు. యోదియా ప్రాంతంలో ఉంటూ ఉండేవాడు. ఆ ప్రాంతంలో ఉన్నప్పుడు ఆయన ఎవరైతే యేసు ప్రభువుకి దగ్గరగా ఉన్నారో వాళ్ళ దగ్గరికి వెళ్ళి, వాళ్ళ దగ్గర నుంచి వాళ్ళ యొక్క అనుభవాలు సేకరించి ఒక జర్నలిస్ట్ లాగా ఆయన చక్కగా లూకా సువార్తను రాశాడు. అపోస్తల కార్యములు 21వ అధ్యాయం 17వ వచనం నుంచి 24వ అధ్యాయం 27వ వచనం, ఈ మధ్య కాలంలో ఉన్నటువంటి వాడే. ఆ కాలంలోనే లూకా ఈ సువార్తను రాసి ఉండి ఉండాలి. లూకా ఒక అన్యుడు, ఒక డాక్టర్ గారు, ఒక క్రైస్తవుడు, మంచి చరిత్రకారుడు. కాబట్టి లూకా సువార్త రాయటానికి చాలా చక్కటి అనుభవం కలిగిన వాడు. ఎలాగని చెప్పగలుగుతానేమో. లూకా ఒక డాక్టర్ కాబట్టి శాస్త్రీయమైనటువంటి విశ్లేషణ ఆయన ఇవ్వడానికి ప్రయత్నం చేశాడు. రెండోది, లూకా ఒక గ్రీసు దేశస్థుడు కాబట్టి పరిపూర్ణ వివరణ ఇచ్చేదాకా ఆయన ఊరుకోలేదు. మూడోది, మంచి క్రైస్తవుడు కాబట్టి
ఆయన మానవులకి అనుభవపూర్వకమైనటువంటి సువార్తను అందించడానికి ఆయన ప్రయత్నం చేశాడు. కాబట్టి ఈ మూడు కలయిక మనం కేవలం లూకా సువార్తలో మనం చూస్తాం. విశ్లేషణ, వివరణ, అనుభవం మూడు కూడా చక్కగా కనబడతాయి. లూకా సువార్తలోనే వ్యక్తిగత అనుభవాలు చాలా ఎక్కువ కనబడుతూ ఉంటాయి. సిమియోను, జకరియా, మరియమ్మ వీరు యేసు ప్రభు వారు పుట్టినప్పుడు వాళ్ళు ఎలాంటి అనుభవాల గుండా వెళ్ళారో దీంట్లో కనబడుతుంది. తప్పిపోయిన కుమారుడు యొక్క కథ దీంట్లోనే మనకు కనబడుతుంది. చాలా పర్సనల్ లెటర్గా, చాలా పర్సనల్ సువార్తగా ఇది మనకు కనబడుతూ ఉంటుంది. లూకా సువార్తలో అతి ఎక్కువగా కనబడేటువంటి పదం సన్ ఆఫ్ మ్యాన్, మనుష్య కుమారుడు 25 సార్లు కనబడుతూ ఉంటుంది. మనుష్య కుమారుడు అనేటువంటి పదం దానియేలు యొక్క ప్రవచనంలోంచి మనం తీసుకోవాల్సి వస్తుంది. మనుష్య కుమారుడని రాబోయేటువంటి రక్షకుడి గురించి ఇచ్చినటువంటి ప్రవచనం. అయితే లూకా సువార్తలో అతి ప్రాముఖ్యమైనటువంటి అంశం సాల్వేషన్. మత్తయి సువార్తలో నెరవేర్పు అయితే, మార్కు సువార్తలో సిలువ అయితే, లూకా సువార్తలో రక్షణ అనేది ప్రాముఖ్యమైనది. లూకా సువార్తలో రక్షణ అనేది ప్రాముఖ్యమైనది అని అనటానికి సిమియోను యేసు ప్రభువుని 40 రోజుల బాలుడిగా చేతిలోకి తీసుకున్నప్పుడు పలికినటువంటి ప్రవచనంలో చాలా చక్కగా కనబడుతుంది. లూకా సువార్త 2వ అధ్యాయం 29 నుంచి 32వ వచనం వరకు సిమియోను యొక్క ప్రవచనం మనకు కనబడుతుంది. నాదా, ఇప్పుడు నీ మాట చొప్పున సమాధానంతో నీ దాసును పోనిచ్చుచున్నావు. అన్యజనులకు నిన్ను బయలుపరచుటకు వెలుగుగాను, నీ ప్రజలైన ఇశ్రాయేలీలకు మహిమగాను, నీవు సకల ప్రజల ఎదుట సిద్ధపరిచిన నీ రక్షణ నేను కన్నులారా చూచితిని. ఇందులో 2 పదాలు లూకా సువార్తలో పదే పదే కనబడతా ఉంటాయి. ఒకటి సకల ప్రజలు, రెండవది రక్షణ అనేది. ఇది చాలా ప్రస్ఫుటంగా కనబడతా ఉంటుంది. అయితే అందరు సువార్తికులు కూడా, అంటే 4 కూడా బాప్తిస్మిచ్చు యోహాను గురించి రాశారు. కానీ లూకా ఒక్కడే తాను వేరుగా రాశాడు. లూకా సువార్త 3వ అధ్యాయం 6వ వచనం, సకల శరీరులు దేవుని రక్షణ చూతురు అని అరణ్యములో కేకలు వేయుచున్న ఒకని శబ్దము అని ప్రవక్త అయిన యెషయా. ఈ విధంగా సకల శరీరులు, ఆల్ ఫ్లెష్, మనుషులందరికీ యేసయ్య రక్షకుడిగా వచ్చాడు అని లూకా చూపించడానికి ప్రయత్నం చేశాడు. మత్తయి ప్రాథమికంగా యూదులకైతే, మార్కు ప్రాథమికంగా రోమీలకైతే, లూకా సకల ప్రజలకు. అది ఆయన యొక్క ముఖ్య ఉద్దేశం. 24 అధ్యాయాలు కలిగినటువంటి లూకా సువార్తలో ఆయన ఎంపిక చేసుకున్నటువంటి యేసుక్రీస్తు యొక్క ఉపమానాలు కానీ, యేసుక్రీస్తు ప్రభువారు చేసినటువంటి అద్భుత కార్యాలు కానీ, ఇవన్నీ కూడా ఒకే విషయాన్ని సూచిస్తున్నాయి. సకల ప్రజలు కూడా యేసుక్రీస్తు యొక్క రక్షణను వాళ్ళు అనుభవించాలి. సకల ప్రజల కోసం యేసుక్రీస్తు ప్రభువారు వచ్చారని. కాబట్టి ఈ రక్షణ అనేది ఇట్స్ గుడ్ న్యూస్, ఇట్స్ గుడ్ న్యూస్, శుభవార్త. రక్షణ అనే దాంట్లో లూకా 2 అంశాలు మిళితం చేశాడు. ఒకటి క్షమాపణ, ఫర్గివ్నెస్. నీకున్నటువంటి పాప భారం తొలగాలి, నీలో ఉన్నటువంటి అపరాధ భావం పోవాలి. ఇది ఫర్గివ్నెస్. రెండోది పరిశుద్ధాత్మని ద్వారా నూతన జీవితం నీకు అనుగ్రహించబడాలి. ఒకటి గిల్ట్ పోవాలి, రెండోది సంతోషం నీకు రావాలి. ఈ 2 జరిగితేనే రక్షణ అన్నట్లు లూకా రాసుకుంటూ వచ్చాడు. జకరియా తాను యోహాను యొక్క తండ్రి, ఆయన తాను చెప్పినటువంటి ప్రవచనంలో ఆ విషయాన్ని ప్రస్ఫుటంగా చెప్తున్నాడు. 1వ అధ్యాయం 69 నుంచి 79 దాకా జకరియా యొక్క కీర్తన ఉంటుంది. దాంట్లో 77వ వచనం, మన దేవుని మహావాత్సల్యమును బట్టి వారి పాపములను క్షమించుట వలన తన ప్రజలకు రక్షణ జ్ఞానము ఆయన అనుగ్రహించినట్లు. క్షమించటం బట్టి రక్షణ కలుగుతుంది అనేటువంటి విషయాన్ని మనం చూస్తున్నాం. సిమియోన్ యొక్క ఇంటిలో ఆ అమ్మాయి వచ్చి తాను తల వెంట్రుకలతో యేసయ్య పాదాలు తుడుస్తున్నప్పుడు యేసుక్రీస్తు ప్రభువారు ఉపయోగించినటువంటి పదం లూకా సువార్త 7వ అధ్యాయం 48 నుంచి 50 దాకా ఉన్నటువంటి భాగంలో, నీ పాపములు క్షమించబడి ఉన్నవని ఆమెతో అనెను. అప్పుడు ఆయనతో కూడా భోజనము పంక్తిలో కూర్చుండిన వారు
పాపములు క్షమించుచున్న ఇతడెవడని తమలో తాము అనుకొనసాగిరి. అందుకైన నీ విశ్వాసము నిన్ను రక్షించను, సమాధానము కలదానివై వెళ్ళుమని ఆ స్త్రీతో చెప్పాను. క్షమాపణ, రక్షణ, ఈ రెంటిని ఒకదానితో ఒకటి ముడివేసింది లూకా చాలా స్పష్టంగా. మనకి లూకా సువార్తలో ఒక్క దాంట్లోనే చాలా అద్భుతంగా కనబడేటువంటి ఉపమానం తప్పిపోయిన కుమారుని యొక్క కథ. తప్పిపోయిన కుమారుని యొక్క ఉపమానంలో ఆ కుమారుడు వెనక్కి వచ్చినప్పుడు తండ్రి స్వీకరించాడు, క్షమించాడు, తిరిగి ఆ స్థానాన్ని నూతనంగా అనుగ్రహించాడు. అది మనకి చాలా స్పష్టంగా కనబడుతూ ఉంటుంది. సో దట్ ఈస్ ఫర్గివ్నెస్, క్షమాపణ. రక్షణలో రెండవ భాగం ఏంటంటే ద సెకండ్ సైడ్ ఈజ్ న్యూ బర్త్ త్రూ హోలీ స్పిరిట్. పరిశుద్ధాత్మలో నూతన జన్మ, నూతన జీవితం. 3వ అధ్యాయం 22వ వచనం, 4వ అధ్యాయం 1వ వచనం, 4వ అధ్యాయం 14వ వచనం, 4వ అధ్యాయం 18వ వచనం, వీటిలన్నిటిలో ద వర్క్ ఆఫ్ ద హోలీ స్పిరిట్ గురించి చాలా స్పష్టంగా రాస్తా ఉన్నాడు. అయితే పరిశుద్ధాత్ముడు మనలోకి వచ్చినప్పుడు, ఆ నూతన జీవితం మనకి ఇచ్చినప్పుడు మనకు వచ్చేది జాయ్, సంతోషం. ఒక మహాభక్తుడు ఈ విధంగా అన్నాడు, కామెంటేటర్ ఏమనంటే వారన్ విఎస్పి, ద గాస్పుల్ ఆఫ్ లూక్ ఈజ్ ద గాస్పుల్ ఆఫ్ జాయ్ అని అన్నాడు. ఎందుకనంటే ఆదిలోను అంతంలో కూడా జాయ్, సంతోషం అనేది కనబడుతుంది. మొట్టమొదటిగా యేసుక్రీస్తు ప్రభువారు జన్మించినప్పుడు వర్తమానము అందించింది గొల్లలకి. ఆ గొల్లలకి ఇచ్చినటువంటి వర్తమానంలో మనము 2వ అధ్యాయం 10వ వచనంలో, అయితే ఆ దూత భయపడకుడి, ఇదిగో ప్రజలందరికీ కలగబో మహా సంతోషకరమైన సువర్తమానం నేను మీకు తెలియచేస్తున్నాను. సో ద బర్త్ ఆఫ్ జీసస్ క్రైస్ట్ ఈజ్ అ జాయ్ ఫర్ ఎవ్రీబడి. అందరికీ సంతోషం. ఇది ఆరంభంలో కనబడితే చివరికి వచ్చేప్పటికి లూకా సువార్త 24వ అధ్యాయం 52వ వచనం, వారు ఆయనకి నమస్కారం చేసి మహా ఆనందముతో యెరూషలేమునకు తిరిగి వెళ్ళిరి. సో యేసు ప్రభు వారు పుట్టినప్పుడు సంతోషము, యేసు ప్రభు వారు చనిపోయి తిరిగి లేచిన తర్వాత మీరు అందరికీ సువార్తను బోధించండి అని చెప్పినప్పుడు వాళ్ళు సంతోషంతో వెళ్ళిపోయారు. సో ఈ సంతోషం అనేది 2 బ్రాకెట్స్ లాగా కనబడుతుంది. ఆ మధ్యలో ఉన్నదే యేసుక్రీస్తు యొక్క సువర్తమానం. సో ఇట్ ఈస్ జాయ్. ఈ సంతోషం ఇక్కడే కాదు, పలుమార్లు కనబడుతూ ఉంటుంది. మరి ముఖ్యంగా 24 అధ్యాయాలు కలిగినటువంటి సువార్తలో 15వ అధ్యాయంలో తప్పిపోయిన నాణ్యం దొరికినప్పటికీ, పోయిన నాణ్యం దొరికినప్పటికీ, తప్పిపోయినటువంటి గొర్రెపిల్ల వెనక్కి వచ్చినప్పటికీ, లేకపోయినా తప్పిపోయిన కుమారుడు వెనక్కి వచ్చినప్పుడు కూడా పదే పదే రిపీట్ అవుతున్నటువంటి పదం ఏంటంటే దెర్ ఇస్ ఎ గ్రేట్ జాయ్, గొప్ప ఆనందము ఉన్నది అని. మరి ముఖ్యంగా ఒక్క తప్పిపోయినటువంటి వ్యక్తి తిరిగి వస్తే పరలోకంలో గొప్ప సంతోషం ఉంటుంది అనేటువంటి మాట మనకి చాలా స్పష్టంగా కనబడుతూ ఉంటుంది. సో రక్షణ అనేది ఆనందాన్ని ఇస్తుంది. రక్షణ అనేది పాప క్షమాపణ కలిగిస్తుంది. రక్షణ అన్నది ఇట్స్ ఓన్లీ త్రూ క్రైస్ట్. క్రీస్తు ద్వారానే మనకి రక్షణ అనుగ్రహించబడుతుంది. లూకా సువార్త మొత్తంలో ఇఫ్ ఎట్ ఆల్ దెర్ ఈస్ వన్ వర్స్ విచ్ ఈస్ వెరీ సెంట్రల్, చాలా ప్రాముఖ్యమైనటువంటి వచనం. ఈ ఒక్క వచనం చాలు లూకా సువార్తనంతటిని డిఫైన్ చేయడానికి. అనంటే 19వ అధ్యాయం 10వ వచనం చూపిస్తారు. ఏంటంటే నశించిన దానిని వెదికి రక్షించుటకు మనుష్య కుమారుడు వచ్చనని ఆయనతో చెప్పాను. యేసుక్రీస్తు ప్రభువారు నశించిన దాన్ని వెదికి రక్షించడానికి వచ్చారు. సో నాశనమైన దాన్ని రక్షించడం క్రీస్తు ద్వారా మాత్రమే రక్షణ అనేది లూకా సువార్తలో చాలా స్పష్టంగా కనబడుతుంది. యేసుక్రీస్తు ప్రభువారు శిలువ మీద చనిపోతున్నప్పుడు కూడా నీవు నేడు నాతో పరదేశంలో ఉంటావు. యేసుక్రీస్తు ప్రభువారు శిలువ మీద చనిపోతున్నప్పుడు తండ్రి వీరేం చేయించున్నారు, వీరెరగరు, వీరిని క్షమించండి. ఇవన్నీ కూడా మనకి ఏమి బోధిస్తున్నాయంటే సాల్వేషన్ ఈజ్ ఓన్లీ త్రూ క్రైస్ట్. క్రీస్తు ద్వారానే రక్షణ అనేది మనకు అర్థమవుతుంది. మొదటిది రక్షణ ఈ లూకా సువార్త కేంద్రమైతే, ఆ రక్షణ ఆనందాన్ని ఇస్తుంది అనేది రెండోదైతే, ఆ రక్షణ ఆనందం క్రీస్తులోనే అనేది మూడోదైతే, ఆ రక్షణ ఆనందం క్రీస్తులో ఉన్నది సర్వలోకానికి. దట్ ఈస్ ద కంప్లీట్ ఫ్రేజ్ ఆఫ్ లూక్స్ గాస్పెల్. లూకా సువార్త యొక్క కంప్లీట్ స్టేట్మెంట్ అది అనేది మనం చూస్తాం. 3వ అధ్యాయం 17వ వచనంలో సకల శరీరులు. ఇదే కాన్సెప్ట్ మనం అపోస్తల కార్యాల్లో కూడా చూడగలుగుతాం. 2వ అధ్యాయం
17వ వచనం, మనుషులందరి మీద నా ఆత్మను కుమ్మరించెదను, మీ కుమారులను మీ కుమార్తెలను ప్రవచించెదరు, మీ యవనులు దర్శనములు కలుగును, మీ వృద్ధులు కలలు కందురు. సో ఈ విధంగా ద గాస్పెల్ ఈజ్ ఫర్ ద హోల్ వరల్డ్, ద సేవియర్ క్రైస్ట్ ఈజ్ ఫర్ ద హోల్ వరల్డ్ అనేది చాలా స్పష్టంగా మనం చూస్తూ ఉంటాం. లూకా సువార్తలో చాలా ప్రత్యేకతలు ఉన్నాయి. స్త్రీలను, అణగదొక్కబడినటువంటి వారిని, చిన్న పిల్లల్ని చాలా హైలైట్ చేస్తూ లూకా రాశాడు. లూకా డాక్టర్ అయినప్పుడు కూడా కన్యక గర్భము ధరించి కుమారుణ్ణి కనింది అనేటువంటి విషయాన్ని రాశాడు అని అంటే ఆయన ఏమాత్రమైన డౌట్ ఉన్నట్లయితే రాసుండేటువంటి వాడు కానే కాదు. హోబర్ట్ అనేటువంటి ఒక డాక్టర్ గారు 1882 సంవత్సరంలో లూకా తాను డాక్టర్ కాబట్టి అనేక మెడికల్ టర్మ్స్ ఉపయోగించాడు అని ఆయన చెప్తూ ఉన్నారు. తర్వాత అణగదొక్కబడిన వాళ్ళు, పేదవారిని చాలా హైలైట్ చేస్తూ దీంట్లో రాశాడు. సమరయులు, అన్యులు వాళ్ళకు కూడా యేసు ప్రభు సువార్త అవసరం కాబట్టి సమరయులను కూడా ఈ యొక్క సువార్తలో పొందుపరచడానికి ఆయన ప్రయత్నం చేశాడు. అయితే అన్నిటికంటే అతి ప్రాముఖ్యమైనది ఏంటంటే సర్వ శరీరులకు ఇది సువార్త. ఈ సువార్త క్రీస్తు ద్వారానే ఈ సువార్త ఆనందాన్ని ఇస్తుంది. అది లూకా రాస్తున్నటువంటి మాట. మరొకసారి ఈ వచనం చదువుతాను. 2వ అధ్యాయం 10వ వచనం, అయితే ఆ దూత భయపడకుడి, ఇదిగో ప్రజలందరికీ కలగబో మహా సంతోషకరమైన సువర్తమానం నేను మీకు తెలియచేస్తున్నాను. యేసుక్రీస్తుని సొంత రక్షకుడిగా అంగీకరించినప్పుడు పాప భారము తొలగిపోతుంది. దట్స్ నంబర్ 1. రెండోది, ఆనందాన్ని అనుభవిస్తాం. మూడోది, యేసుక్రీస్తుకి సన్నిహితులు అవుతాం. ఇది జరిగితేనే మనలో రక్షణ కార్యము జరిగింది అని అర్థం అన్నమాట. అయితే ఆ రక్షణ అనుభవం మీకున్నదా? ఆ సంతోషం, సమాధానం మీకున్నదా? ఒకవేళ లేకపోతే నశించిన దాన్ని వెతికి రక్షించడానికి వచ్చిన ఆ మనుష్య కుమారుని మీ హృదయంలోకి స్వీకరిస్తారా? గాడ్ బ్లెస్ యూ.